나 얘랑 먹어본 적이 없는데? 누구야, 이거 축구까지 많이 닦여오네? 네. 야, 진짜. 내가 첫 번째인데, 이거? 야! 먼저 하시. 아씨. 괜찮아. 그렇지. 야, 괜찮아. 할 수 있어. 많이 쳐야 된다. 내가 잘 가져야 사는 거. 이게 초 PT가 이렇게 어려운 거라고. 야. 쳤어. 키는 졸라 두껍도 많아. 올해도 대표인데 너 맞지 않았어? 맞았어. 아 진짜. 팁을 갈았다 하니까 어쩌지? Today's every day. I think 2 or 3 days. 아싸! Thursday you will call. 아싸래! Thursday you'll have 네 개? Thursday. 이게 아니야? 너 자꾸 우리 거 세? 그냥 아니 이렇게 먹어놓고 하나 더 빼는 네 개? Another than that. Small damage. 어우 씨 몰라. 잘했다. 아 짜증나지. 씨. 쉽지 않아 쉽지 않아. 어? 어디로 가네? Oh, it's okay. You take your own time. 야. 너는 한가? 무조건 치워. 두 점. 두점 있어. 짧은 것 같은데? 야. 이 지지마도 좋고. 깨먹는 거지. 나 깨먹고. 나이스 트라이. 별로 안 좋은데? 지금 그냥 좀 재밌게 아우 지금 벌써 한번 됐잖아 지금. 시리하고 찐이 뽕뽕가 두 개야. 한참 가야지. 근데 무기대하고 뭐 이제 막 그런 거 있지. 잘 쳤다. 원래 포르크 지금 자. 우리 마지막에 저 포로로 끝내지는 분 있어. 막가라지. 그게 바로 세 장. 네? 진짜? 조심해야 돼. 야, 왜 이렇게 단어수가 많아? 400이야? 쟤는 두 개나 줬어? 내 뒤에 생명이야? 야.
어디서 가져오라 안 왔냐? 저쪽에 있어요. 잘오는데? 아니야, 외국 아니야? 없어. 그런 거 없어. 왜 그러나? 아, 좋아, 좋아, 뒤로. 마치 노린 거지. 교육. 죽지도 않고 씨. 이게 뭐 안 빨리지 오늘? 얼마나 좀 잘하? 드디어. 나 왜 자꾸 쉽지 않아, 쉽지 않아. 쉬워. 생각나. 쉬운다. 진짜. 그만 가요. 왜 그렇죠? 오, 공 좋아, 좋아. 그렇지 않아. 최대 수혜자야 돼. 그렇지 않아. 하나. 진심이 이걸 치는 거야? 빵꾸 안 치고? 원조 하나 칠 수 있어. 완수어 확실해? 원쇼는 확실해. 확실해? 아씨. 아이씨, 진짜. 근데 왜 빵 안 쓰는 거지? 오, 얘 떨어. 쟤는 걷는지 않았어? 잠깐 힘들지 않았나? 야, 좀 VAR. 친애가 양심이 있으면 우리 가끔에 되게 감정 안 좋아지고 사이에서 굉장히 아주 돈 느낌 주고 싶어. 쌍욕이 없었고. 몇 치는 거야? 3개? 좋아. 아니. 조금만 더 가, 조금만 더 가. 야, 5cm만 더 갔어도 길이 없는데. 그 짧게 잡는 거야? 아니 지금 이쪽으로 왔어. 그 짧게 잡아. 죽지도 않아. 그렇지. 야. 하나, 네 명이 있고요. 너 씨발 좀 개시 좀 해야지. 개시 좀 하지. 야, 고민을 좀 해줘. 이거 못 발지 오늘 이상하다. 제가 쳐야 돼. 쉽지 않아, 쉽지 않아. 쉽지 않아. 아니, 계속 이런데. 진짜 그래. 진짜 내 끝째인 것 같은데? 빈자지 쩐다. 진짜 자꾸 계속. 아유. 너 비켜. 시중에 빨리. 시중에. 나이스 큐. 오씨. 맞다. 가. 더 앞으로 내려가. 가. 내려가. 너친거 아닌가요? 누가 생각을 하고 있죠, 오늘? 오우 씨. 굳이 100% 줘야 되는데 내가 할 말은 아니야. 예전에 뭘 쳐야 돼? 뭐? 뭐? 이거 씨. 굳이 개뿔 왜 줬지? 그거 확실하긴 한데. 나이스. 오케이. 야, 이건 치겠지. 더 가. 야. 야, 이건 뭐 씨. 야, 그냥 이거 쳐. 왜? 야, 분위기가 원래 나쁘지 않은데? 근데 자꾸 나이스 킬. 난 개심한데. 무슨 생각을 하고 있을까?
슛. 호나만. 쟤 개시했네. 개시 안 시키려고 했는데 끝까지. 역전. 그랬어? 괜찮아. 뭐야? 있어. 나이스 킬. 야, 이게 우리 되게 크니? 어. 이제 빼드릴게요. 하나. 아, 치는 거 쳐서 이렇게 좋죠. 괜찮냐? 하나. 너는 데리고 없어. 오, 잘했다. 하나는 치겠지. 야, 뒤로 가면 안 되지. 하고 치는 게 쉽지 않아. 이거 아니면서? 그거 벤세이야? 와, 잘했는데 왜? 아, 진짜 힘든 거였는데, 이거. 들어오자. 약간 세금 되는데. 자, 뭐라고 빼고 보자. 조금만 더. 자, 칼라 체인지. 죄송합니다. 맥주를 좀 먹어보자. 어? 맥주를 좀 먹어보자. 사장님 맥주 그만 주세요. 얘들 취해야지. 잘 쳤다. 뭐예요? 자, 아니 뭐 아니다. 야 밀어. 그렇지 됐어. 아니 괜찮아. 아니 야 자연스럽게 본거 먹고 왔다는 뜻이. 내가 다들 잘 치는 거 보는 거야. 아니 이다들 받겠지 그렇게. 야 역시 골프에는. 어우씨. 너 잘못하다가 빡치는 거야. 잘 쳤어. 못 밀었어. 아니 근데 어려워 보다. 누적? 수고하려고 세게 안 했어? 알았어. 제일 좀 세게. 수고 전화. 오늘 영화 한지 뽑자. 야, 아니. 이제 야, 너무 당당해. 당당히 올려봐. 이게 있다고 생각하시려고 올려봐. 자꾸 저기 있대. 못 나쁘지. 나 다들 치는 거랑 똑같이 치는 거 같은데, 까지. 거기 스프가 나와. 나이스. 있어 이게? 누웠다. 아유 저. 힘 있지. 밀어. 힘 있지. 힘 있는데 감이 없어. 오 야. 공이 진짜 이상하게 나오는 것 같은데. 야 어떡하냐. 가끔 그래서 나가시면 내 뒤에서 다 붙이기 싫어지게 됐어. 나 그랬었어.
공을 잘 주네. 진짜 그런데요. 제 뒤에 있으면. 공을 잘 주네. 너내 뒤에 있었어야 되는데 쌍욕을 하게. 나이스. 됐어. 돌아. 쫑나지 말고 돌아라. 야 쫑나지 말아라. 아니야 괜찮아. 쫑나네. 다들 쳐. 무조건 다들 쳐. Very nice. 야. 서울가 불안했어. 후전만. 너무 멀었어. 어? 한 점 아니야? 알았어. 일부러 그러지. 야, 다쳤잖아. 마음은 하나 내렸어. 다 되고 얼마나 어려운 거야. 다리 떴어? 아, 좋아. 쫑나지 말아줘. 일로 와야지. 저기 다시 일부러. 어우, 어려워. 살짝 떨었다. 어? 튕기면 신나게 죽어갖고 들어갔다, 씨. 안 들어갔어. 어느 비내까지 칠 것인데. 아, 야. 세게 칠 걸 차라리. 공쳤다, 씨. 이겨. 한꺼번에 끝내겠어. 아, 2점 치겠다, 얘. 2점짜리. 찢어 들어가냐, 이거 보면. 이거 아무리 해도 찢어 들어가. 야, 비켜봐야 그렇게 쳐? 3점, 4점 치려고? 오, 좋네. 하나 떨어져. 서로 싸우라고 그래요, 분들이. Good try. 2개만 하는 거 맞아? 우와! 하나, 말리네요. 안 들어간 줄 알았지? 나도 살짝 불안했어, 치면서. 엄청 많은 거는 무슨 자주 쳐. 5만 원치야. 쫑이라. 뭐야? 그 뒤로? 아, 씨, 들어간 줄 알았어. 잘 쳤어. 쫑이라. 어? 공이지. 이거 자연스럽게 이제 같이 잘 봐야겠어. 저좀 치는 거야? 다 붙어. 똥차로 가야지. 꺼주고. 똥차로 꺼주고. 충분해. 포인트야? 어씨, 옷이가 먹는 게 불안한데? 오, 야! 없었어. 왜 이렇게 살살 쳤어? 또? 어차피 없었어. 잊어. 이거 어차피 고돌이 한 거지. 쿠션 싸움이야. 야, 오, 나이스. 그냥 백종원을 한 방에 다시 한 번. 야, 오, 선급해 너. 안 좋은 거를 쳐야 돼. 승관이 쳐. 아이고. 야, 빨리 선물해 빨리. 그 본인가?